예전에 독일에 잠깐 살 때 있었던 이야기. 한국에서 살 때처럼 층간소음 잘 신경 안 쓰고 살다 보니 이웃 할머니가 시끄럽다고 매일 찾아와서 조용히 하라고 하더라. 근데 독일법으로 저녁 10시 이전까지는 너무 심하지 않으면 괜찮다고 해서 최대한 시간 지키면서 살고 있었는데, 이웃 할머니가 어느 순간부터 과일이랑 빵 같은 걸 사와서 매번 주는 거임. 난 그동안 잘 몰라서 피해를 끼친 것 같아 미안한 마음을 가지고 있었는데, 이웃집 할머니가 잘해준다는 이유가 있더라. 그 이유가 뭐냐면, 내가 월드컵 때 독일 사람들이랑 같이 응원하려고 독일 국가를 외울 정도로 매일 집에서 반복해서 불렀는데, 독일 국가 1절은 나치 찬양이라서 부르면 안 되는 거라고 하더라. 난 그것도 모르고 계속 불렀던 거고, 어쩐지 그날 이후로 집에서 파티해도 된다고 하더라니. 크크크.